สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ วันนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันจันทร์ที่ 20 เนาะค่ะ เห็นอยู่นี่ประวัติของตาบรรทัด ตาบรรทัดค่ะ วันที่ 17 50935 หลุดไปค่ะ กราบขอโทษขออภัยแทนตาบรรทัดเนาะค่ะ แนวทางเพิ่นบ่เข้าบ่เดินเนาะ แนวทางเพิ่นบ่เดิน วันที่ 15 มาอยู่ค่ะ แนวทางเพิ่นบ่เข้าบ่เดิน กราบขอโทษขออภัยเอฟซีทุกท่าน แนวทางใหม่เพิ่นมาแล้วค่ะ ไปต่อกันวันจันทร์ที่ 20 เนาะ กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เบิ่งแนวทางใหม่ของเพิ่นค่ะ มาลุ้นกันต่อ เอฟซีตาบรรทัดเนาะค่ะ ไผจะตามก็เตรียมแคปหน้าจอไว้เนาะค่ะ เตรียมแคปหน้าจอ หลุดต่อกันอยู่ค่ะ ของตาบรรทัด หลุดต่อกันอยู่ มาไปลุ้นกันวันที่ 20 ไปใหม่เนาะค่ะ ไปใหม่ ตาบรรทัดค่ะ ลาวพัฒนา วิ่งรูด 2 กับ 5 สองโตค่ะ สองโตสี่หาง 25 26 58 57 เบิ้ล 22 55 สามโต 258 526 525 ค่ะ วิ่งรูดของเพิ่นเด่น เด่น 2 รอง 5 เนาะค่ะ เด่น 2 รอง 5 สองโตค่ะ เพิ่นเน้นให้ 26 58 สามโตค่ะ 526 เอฟซีของตาบรรทัด ถ้าไผจะไปต่อเนาะ พิจารณาต่อค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ ก็มีเข้ามีหลุดเนาะค่ะพี่น้อง ตาบรรทัด เพิ่นวางใหม่ๆ ก็จะมีเป็นหกหางเด้เนาะพี่น้องเนาะ เป็นหกหาง เปลี่ยนเพิ่นก็มาหลุดเป็นหลุดต่อกันแหน่ ลางเทื่อก็เรียงงวดเนาะ เข้าหลุดหลุด ลางเทื่อก็หลายงวดอยู่ค่ะ เพิ่นก็มาวางแบบสี่หางเนาะ เอาที่เฮาชอบเฮามักล่ะค่ะ สี่หาง สี่หางนี่สามงวดแล้วเด้อพี่น้องเนาะ ชัดเจน หลุดก็คือหลุดเนาะค่ะ เอฟซี หลุดก็คือหลุด มาพัฒนาแบบใด เจ๊ตาเจ้าว่าติ ของเจ๊ตาดอกหวา ของเจ๊ตา หลุดไปเนาะ นี่ของตาบรรทัดค่ะ โสเรื่องว่าน้อยว่าหลายเนาะพี่น้อง โสแนวทางน้อยโตน้อยหางเนาะ พี่น้องก็คอมเมนต์เข้ามาได้เนาะค่ะ แนะนำเข้ามาได้ กราบขอบบุญขอบคุณ น้อมรับทุกคำติชมเนาะค่ะ สำหรับเจ๊ตา กราบขอบบุญขอบคุณเอฟซีที่เข้ามาให้กำลังแรงใจและก็แนะนำเข้ามาเนาะค่ะ มีอันใดผิด อันใดถูก อันใดบ่ถูก เพิ่นก็บอกมาดีๆ กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ วิ่งรูดเด้อค่ะ วิ่งรูด 2 กับ 5 เด่น 2 รอง 5 เนาะค่ะ ตาบรรทัดให้ เอาแคปหน้าจอค่ะ เด่น 2 รอง 5 แล้วก็สองหางก็ 26 58 แล้วก็ 526 เนาะค่ะ แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับตาบรรทัดเนาะ กราบขอบบุญขอบคุณหลายๆ เอฟซี สามตัว 258 526 525 เด่น 526 เนาะค่ะ สายวิ่งสายรูดแล้วก็เบิ้ลเนาะ เบิ้ลเพิ่นก็พิจารณาเอา มันก็บ่มีแนวแน่นอนเนาะพี่น้องเนาะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง มาไปต่อค่ะ มาไปต่อ ไปต่อเป็นของใคร ของตาบรรทัดผ่านไปค่ะ เจ๊อุ๋ยมา ของเจ๊อุ๋ยค่ะ แนวทางเพิ่น ของเจ๊อุ๋ย จ๊อุ๋ย วันที่ 15 หลุดไปบ่ วันที่ 15 วันที่ 13 เพิ่นเข้าอยู่เนาะค่ะ เจ๊อุ๋ย เข้าวันที่ 13 เอฟซีเจ๊อุ๋ย มีบ่น้อผู้ตาม เอฟซี กราบขอโทษขออภัยค่ะ เจ๊ตาขอโทษขออภัยแทนเพิ่นเนาะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะค่ะ บ่เข้า 503 35 ก็วิ่งรูดตัวเดียวเนาะค่ะ สองตัวมาหนึ่งตัวเนาะ จับคู่บ่มาค่ะ บ่เดินเป็นคู่ ขอโทษขออภัยหลายๆ เจ๊อุ๋ยค่ะ เฮามาตามกันต่อ ตามกันต่อ เจ๊อุ๋ย ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 2 กับ 8 สองตัวสี่หาง 28 29 85 84 เบิ้ล 22 88 สามตัวค่ะ สามหาง สามตัวสามหาง 285 284 292 ค่ะ วิ่งรูดนี้ เด่น 2 รอง 8 เนาะค่ะ เจ๊อุ๋ย เด่น 2 รอง 8 สองตัวนี่สี่หาง 28 29 85 84 ค่ะ เบิ้ล 22 เนาะ แต่ว่าเน้นสองหางค่ะ 29 85 สองหางสามตัวค่ะ เจ๊อุ๋ยเน้นให้ 285 292 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊อุ๋ยเนาะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เจ๊อุ๋ย กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะ ที่มาวางทางช่อง แคปหน้าจอค่ะ ไผจะไปพิจารณาเนาะ แคปหน้าจอไว้ ซ่อมๆ เบิ่งเนาะพี่น้อง ไปต่อค่ะ ไปต่อ ไปต่อของคุณยายใจดีค่ะ ของคุณยายใจดี สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาตัวหนึ่งอยู่ ห้าบนห้าล่างเนาะค่ะ วิ่งรูดเพิ่น สายวิ่งสายรูด คุณยายวันที่ 15 ก็เข้าไป 5 วิ่งรูด วันที่ 17 ก็ 5 เนาะพี่น้อง สามงวดค่ะ ของคุณยายใจดี นี่งวดใหม่เพิ่น แนวทางใหม่ไปต่อเนาะค่ะ ไผจะไปกับคุณยายก็เตรียมแคปหน้าจอ กราบขอบบุญขอบคุณคุณยายหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขสองตัวบ่เดิน เจ๊ตาให้กำลังแรงใจ ให้กำลังใจซึ่งกันและกันคือเก่าเนาะค่ะ หลายๆ เซียนวางแนวทาง มีเข้ามีหลุด เจ๊ตาให้กำลังใจค่ะ ไปต่อเดินใหม่เนาะค่ะ ไปต่อ ไปลุ้นใหม่ 2 ทุ่มครึ่งกับคุณยายใจดีเนาะค่ะ กับคุณยายใจดี ลืมสระอุเพิ่นอีกแล้วบ่ เจ๊ตาเจ้า คุณยาย คุณยายใจดีค่ะ ลาวพัฒนา วิ่งรูด 2 กับ 8 ค่ะ วิ่งรูด 2 กับ 8 สองตัวสี่หางค่ะ 28 29 84 85 เบิ้ล 22 88 สามตัวค่ะ สามหาง 829 848 285 วิ่งรูดเพิ่นเด่น 2 รอง 8 ค่ะ วงกลมให้ตัวเดียวคือ 2 รองกับ 8 เนาะค่ะ เด่น 2 เด่นสองหาง เน้นสองหางค่ะ 28 85 สามตัวนี่เน้นหางเดียวค่ะ ให้หางเดียวค่ะ คุณยาย 285 สามตัวเนาะค่ะ เอาไปพิจารณา ชอบกะจัด ขัดกะผ่านเนาะค่ะ กราบขอบบุญขอบคุณคุณยายหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดิน ดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ